네, 안녕하세요. 오야스 빵대입니다. 예. 이내시 5차, 6차, 7차 1박 2일로 잘 다녀왔습니다. 다녀왔고, 아유, 목이. 자, 그 포옹은 그 전문가들이 뭐 3명인가 나와서 했는데 뭐 개쪽 같은 소리나 했었고, 지네 추측과 뭐, 어? 지네가 뭐 알고 있는 대로. 단 검사 측에서 그거니까 그쪽으로 오겠죠. 이제 오늘 같은 경우는 그리고 너무 길어져가지고 우리가 2시 반이었는데 그 앞전 몇 개가 좀 딜레이 돼가지고 3시 다 돼가지고 시작이 됐어요. 그래서 시간이 걸렸고 7시 넘어서 끝난 것 같아요. 제가 6시 50분까지 있다 왔거든요. 어쩔 수 없이. 그러다가 결국은 차 다 떨키고 차 매진되고 해갖고 용산으로 오다가 또 매진되는데 누군가 어 취소하는 바람에 제가 들어가가지고 벽 뽑아갖고 왔어요. 자, 이어서 하면은 어? 그 기사 쓴 거 듣지 말고 내 얘기를 들어요. 아니면 직접 와서 봐. 응? 언더스탠? 자, 무슨 말씀이냐? 해지와 실용. 제가 알고 있는 사람, 그러니까 사람들이 왜 해지를 하는가? 또는 내가 예전에 해지를 왜 했나? 그거부터 알려드릴게요. 네, 알고 있는 여러분 다 판단하시면 돼요. 어느 정도 기본적으로는 알잖아요. 자, 해지를 하는 이유가 어떻게 하다 이제 들었는데 힘들다 보니까 그냥 해지하는 경우도 있고요. 또한 필요하니까 들었어. 그러잖아요. 그러다가 힘들다 보니까 해지해버린 경우도 있고 그리고 또한 누가 아는 사람 소개로 아는 사람 저 사람 먹고 살라 그냥 들어줄 수 있고 그러다가 몇 개월 있다가 해지하는 경우도 있고 또한 보험회사 예를 들어 내가 보험회사 직원이야. 그냥 뭐 누구 거 우리 누나 거 예를 들어서 우리 누나 거 그냥 드는 거야. 들어 응? 내가 내 주는 거야 우리 누나 거. 그러다가 몇 개월 들다가 그냥 자동 해지해버리고 그냥 해지해버리고 내가 여유 되면 계속 드는 건데 힘들다 보니까 아주 쉽게 얘기해서 예전에 우리 형수가 보험회사 다닐 때 지금 부업을 하는 걸로 알고 있어요. 다른 일을 하면서 어, 저한테 전화가 왔어요. 도련님 뭐냐 현대해상인가 어디하고 현대해상이었는데 현대해상이 거기에서 돈 찾아가라고 시로된 거 그래갖고 찾으러 갔어요. 7만 원가 얼마인가 17만 얼마인가 나야 엄청 감사 땡큐지. 응? 무슨 말 1년 몇 개월인가 들었더라고요. 그러다가 이제 시료가 된 거죠. 이제 쉽게 그래갖고 제가 그거 찾으러 갔었죠. 그런 경우도 있다. 이제 저 같은 경우에는 그때 2007년도에 들은 건 상품은 엄청 좋았어요. 5,000원씩 가는 지금은 만원 깐다고 했잖아요. 그때는 5,000원씩 까는 거였어요. 엄청 좋았잖아. 근데 뭔 실갱이 있어갖고 기분 나쁘고 그냥 해지를 하고 다른 걸 들은 거였어요. 제가 멍청한 놈이 무슨 말씀인지 아시죠? 그런 경우도 있고 또한 약관하고 틀려. 난 이런 상품인 줄 알았더니 그게 아니야. 그래갖고 기분 나빠갖고 해지한 경우도 있었고요. 무슨 말씀인지 아시죠? 거기까지만. 그리고 이제 실효 해지는 그런 식이고 실효 어차피 저 같은 경우는 봐봐요. 20년 만기 뭐 80세 보장 예를 들어서 지금도 마찬가지이지만은 힘들다 보니까 한 달 어찌 됐든 간에 한 달 힘들든 안 힘들든 힘든 사람이 있고 안 힘든 사람이 있을 거 아니에요. 뭐 경제적으로 다른 급할 때 써야 하니까 그러다 보니까 2달 혹은 한 달 딜레이 돼서 이렇게 해서 낸 경우도 있다. 아니면 다 그 보장이 다 날라가는데 안 그렇습니까 여러분? 참고만 해주시면 합니다. 그 말씀드리고요. 뭔 씨발 폼 전문가라고 한 3명 정도 나왔는데 뭔 2명인가 3명 나왔는데 개 X같은 소리만
하더라고요. 말 같지 않은 소리나 해사코. 예, 참고해 주시면 합니다. 예, 그러고 또한 또 뭐요? 그 아래선가 어딘가 무슨 이중땡이 그랬다고. 그 이은혜가 지 신랑 작업했다고 어쨌죠. 그러니까 이중땡이라는 사람이 나중에 증인이 나올지 안 나올지 몰라요. 응? 근데 나오게 되면 어떻게 진술할지 몰라요. 제가 어떻게 알겠어. 점쟁이도 아니고. 참고해 주시면 합니다. 자, 이제 7차 그리고 또한 그리고 또 6시 50분까지만 봤는데 한 7시 좀 넘어서 끝났을 거예요. 저는 이제 버스 타려고 왔는데 어차피 변호인 측 증인이었기 때문에 변호인 쪽이 이은혜 씨가 좀 유리하게끔 얘기했었겠죠. 이제 저쪽에서 검사 측에서 한 사람들은 당연히 검사가 유리한 쪽으로 진술을 거의 하겠고요. 참고해 주시면 합니다. 그러면은 그리고 또 오늘 증인 중에 한 명은 한 30분 안 쫓아서 끝냈어요. 근데 이 사람이 2시간인가 넘게 잡아먹었어요. 3시간 가까이 잡아먹은 것 같아. 그러니까 그 김 땡땡이라는 여자가 이제 김원 TV 억울하면 끌어놨잖아. 은혜야 너가 나 밀었잖아. 그건 그냥 보도 안 해서. 근데 막 무슨 낚시터 살인 미수 사건 이은혜 씨가 밀고 조현수가 눌렀다. 우리 그렇게 알고 있잖아요. 근데 그것도 아니야. 그러니까 무슨 퐁당 소리가 났대요. 그래갖고 자기가 나갔대. 직접 본 게 아니라고. 그리고 또한 그게 무슨 고 윤상엽 씨가 그냥 살아있을 때, 야 은혜야 너가 나 밀었잖아. 오빠 뭔 소리야, 뭔 내가 오빠를 밀어. 그렇게 들었대요. 그러니까 그때 퐁당 소리 난 게 그때 밀었나구나 그런 식으로. 무슨 말씀인지 아시죠? 퐁당 소리가 났는데 퐁당 소리가 났어. 그래갖고 이제 하면서 퐁당 소리가 났대요. 이제 밖에서 자기는 안에 있는데. 그래갖고 이제 뛰쳐 나가려고 했는데 이은혜 씨가 들어왔대요. 왜? 야, 괜찮, 아무 일 아니야. 그냥 너 누워 있어. 그래도 뛰쳐 나왔나 봐 자기가. 근데 조현수 씨의 이은혜 씨의 물속에 있었다네 어쩌네 모르겠어. 모르겠고. 그리고 또 이제 카톡 내용인가 텔레그램 옛날 이제 조현수 씨와 이은혜 씨 그리고 또 원래 그 김땡땡이라는 사람 그 여자가 조현수 씨가 사귀는 관계였나 봐요. 예를 들어서. 근데 어떤 남자가 야 간에 둘이 했대 성관계 했대. 그래? 그 전부터 올라게. 그 전부터 아니 요새. 그리고 또한 잠깐 이거부터 얘기할게요. 그리고 또 요새 말 도는데 무슨 고 윤상엽 씨가 출근했을 때 이은혜 씨와 조현수 씨가 성관계를 했대요. 그게 멋졌다는 거야. 무슨 강톤죄 있어? 없잖아. 없었잖아. 그런 걸 떠나서 아니 무슨 말씀이냐면 그 어떤 남자가 증인이 그래요. 이제 검사는 진세야 검사가 성관계 하는 거 봤죠. 예, 봤어요. 이제 그런데 내 얘기는 모르겠어요. 이제 이은혜 씨가 주장을 어떻게 했는지는 안 했다고 했던가 했다고 했는가 정확히는 제가 못 들었어요. 그것까지는. 근데 그 사람은 고윤상엽 씨가 출근했는데 이은혜 씨와 조현수 씨가 성관계를 했다. 했던 안 했던 그게 중요하냐고 여러분.
간통죄도 없어지 아니 그런 걸 떠나서 자 아주 쉽게 설명을 할게요 여러분. 내가 결혼한 여자가 펜션에 있는데 쉽게 해서 펜션에 있는데 출근했어 예를 들어서 응? 그래갖고 나랑 있어 할 수 있는 거지. 한 여자하고 성관계를 어떻게 해. 반대로 안 클잖아 여러분. 나 깎아보네. 아우 씨발 응? 아니 뭐 세상이 달라지냐고 뭐 그거하고 뭔 상관이냐고. 성관계를 hon거하고 안 hon거하고 했으면 어쩌고 안 했으면 어쩌. 둘이 그리고 대한민국 사람들 다 알잖아. 어쨌든 간에 이은혜 씨와 조현수 씨는 내연 관계야. 둘이 사랑하는 사이에 뭐 엽서 썬 것도 알잖아. 둘이 이게 뭐가 어쩌는데. 그리고 대한민국에 이장 결혼하고 얼마나 많냐고. 뭐 그냥 위장 이혼 위장 결혼 서류상 어떤 사람은 내 선배 같은 내가 아는 사람 같은 경우에는 야 우리 씨발 축의금 뽑아먹게 우리 그냥 가라로 결혼하자 그래요? 그래갖고 축의금 존나 뽑아먹고 그런 사람들도 많아요. 참고해 주시면 합니다. 그 말씀 드리고요. 자, 또 그러니까 그 여자 김땡땡 여자로 또 넘어가서 뭐 무슨 뭐 둘이 원래 조현수 씨와 김땡땡이는 여자랑 사귀는 관계인데 이은혜 씨랑 성관계를 했다 누구한테 들었대요. 그래가지고 아 그래? 이제 조현수 씨한테 뭐 보내 내가 너 어찌고 실갱이 했었나봐. 병신 같은 놈 너 저 이은혜 저런 년이랑 같이 뭐 잘 해보라고 막 그런 식으로 보냈나봐요. 그러니까 검찰 왜 그런 식으로 보냈냐. 저는 뭐 들은 얘기가 있거든. 어떤 사람이 고 윤상엽 씨를 고인이라고 할게요. 고인 길어도 이해해 주시고 한 30분까지 해도 좀 그러니까 고인이 응? 고인을 뭐 작업치려고 한다, 당굴라고 한다. 그걸 들었대요. 지금 작업치려고 한다. 야네들이 지금 뭐 그거를 그러니까 판사님 중간에 자르더라고요. 검사고 뭐 이렇게 주고받고 하는데 잠깐만요. 그거를 어디서 들었다는 거예요? 누구한테 들었다는 거예요? 그 작업을 한다는 걸 아예 이준땡이요. 그래요? 근데 그런 거를 이준땡이라는 사람이 왜 본인한테 얘기를 했냐고. 저도 그건 잘 모르겠어요. 왜 그런가. 좀 술을 많이 취해서인가 아무튼 제정신이 아닌 것 같아요. 그러더라고요. 이제 판사님 이제 또한 이제 뭐 변호사님이랑도 받고 이제 또 검사 얘기하고 이제 또한 그러니까 이준땡이라는 사람이 자기를 작업치려고 좋아가지고 응? 작업치려고 하는 과정에서 이렇게 얘기한 것 같다. 그런 거를 무슨 말씀인지 아시죠? 그리고 내가 또 얘기했잖아요 여러분. 그 낚시터 사건 특히 그러니까 보고도 또 그렇다고 살인미수가 될 수도 없고. 자 그리고 또한 특히 낚시터 조연수 이윤혜 씨가 밀고 준수가 눌렀다는 CCTV가 있다 쳐요. 예를 들어서 그것도 나나 판사님이 봤을 때 저게 밀은 건지 장난을 한 건지 어떻게 하냐고. 그것도 아니 그것도 알까 말까 하는데 자기네들끼리만 얘기하고 근데 또 밀은 것도 아니요 본 것도 아니요 뭔 펑당 소리가 나고 나갔더니 둘이 뭐 물속에 있었디야. 뭐냐고 그게 어떻게 그게 살인미수냐고. 응? 안 그렇습니까 여러분. 그 말씀 드리고요.
그리고 또한 무슨 뭐 담글라고 쉽게 해서 이제 고인을 나중에 어떻게든 작업치려고 죽이려고 계획하고 있다라는 거를 이준땡이라는 사람은 자기한테 내가 이런 거 말하면 안 되는데 내가 너한테만 얘기한다고 지금 조연수랑 응? 나랑 이은혜 씨가 지금 작업하려고 중이다. 그런 얘기를 했대요. 자기한테. 그러니까 이제 응? 나중에 이제 그러니까 변호사가 뭐 이렇게 이런저런 얘기 막 물어보잖아요. 물어보니까 판사님도 자르더라고요. 예. 예. 그만합시다. 내가 얘기하고 끝내줘 그냥 그런 식으로 하시라 판사님이. 혹시 증인이 조연수 씨랑 헤어지고 해서 안 입고 거니까 일부러 좀 피고인들이 불리하게끔 진술하는 거 아니에요? 그렇게 물어보더라고요. 절대 아니에요. 그때는 좀 그때는 기분 나빴을지 몰라도 지금은 뭐 그런 감정은 없으니까 이제 그렇게 하고. 무슨 말씀인지 아시죠? 어쨌든 무슨 그 사람이 김은태에 나왔던 여자인가 봐요. 뭐 억울 끄는 적 있었잖아요. 뭐 은혜야 너가 나 밀었잖아. 그거 보도 안 했고. 또 기가 보면 뭐 이준땡 그랬다고 하잖아요. 야야 이은혜가 지 신랑 죽였다고. 그거. 그러니까 이준땡이라는 사람이 진술이 어떻게 되느냐가 그리고 4명 있잖아. 그 사람들이 또 어떻게 진술하냐가 또 달렸긴 해요. 근데 그 사람들이 증인을 나올지 안 나올지는 미지수고요. 나와가지고 어떻게 또 하냐에 따라서 달렸긴 한데 판사님이 어떻게 원래 그 사람들이 나왔다 해서 무죄 실형 그건 아니에요. 어떻게 근데 좀 그러니까 무슨 말씀이냐면 제 얘기는 그 4명이 응? 이은혜 그러니까 쉽게 해서 이준땡이라는 사람이 아예 그 저라고는 상관이 없고요. 아마 조윤수하고 이은혜 씨가 이렇게 그 사람 죽인 거라고 계획 세운 거라고 그렇게 말을 한다 하더라도 이은혜 씨, 조윤수 씨는 아니라고 하잖아. 무슨 말씀인지 아시죠? 그런데 어떻게 진술을 할지 모른다는 거죠. 이제 그 사람은 좀 달렸긴 해요. 예를 들어서 예, 그 8억에서 고인 죽게 되면 저 2억 준다고 했습니다. 그렇게 진술을 할지 아니면은 저랑 그 작업한 건 상관없고 제가 둘이 공모한 걸 들었다 계획적으로 꾸민 거다. 그렇게 말을 할지 아니면은 가네들이 그렇게 말한 거는 내가 그냥 술 취해가지고 헛소리 나온 것 같다. 그렇게 나올지 그렇게 나올 수도 있겠죠. 예를 들어서 술 먹고 그냥 헛소리 한 것 같다. 아니면은 짠 애들이 거짓말 하는 겁니다. 나는 그런 말 한 적 절대 없습니다. 그렇게 나올지 무슨 말씀인지 아시죠? 모른다고요. 그 최땡땡이라는 사람과 그 같이 놀러 간 사람들 있잖아요. 그러니까 이준땡 또 남자 김씨인가요? 그 사람과 또 최땡땡과 유다땡, 응? 그 사람들 거까지. 자, 무슨 말씀인지 아시죠? 자, 오늘 한 주평. 보험회사 그 전문가라고 2~3명 나왔는데 3명인가 나왔잖아요.
족밥들이고 똑같은 소리 하지 말라고. 응? 나보단 씨발 더 모르냐고 병신 같은 것들이. 참고해 주시기 바랍니다. 그리고 또한 어, 뭐 무슨 성관계를 했대요. 전수 씨와 이은혜 씨와. 사귄 사이니까 할 수도 있죠. 당연히 대한민국 사람 다 그냥 그 사람 사귄 사이라는 거. 뭐 어째서 그게. 고 윤상엽 씨가 출근할 때 둘이 했대. 뭐 어찌자고 그런 게. 뭐 법에 걸려 있어? 어? 걸려 있냐고. 뭐 간통죄가 있는 것도 아니고 대한민국에. 응? 안 그렇습니까, 여러분? 참고해 주시면 안 돼요. 그리고 또한 낚시터 그거는 무슨 자기한테 야 은혜야 너가 밀었잖아. 뭐 그걸 들었대요. 무슨 누가 그러니까 이은혜 씨가 밀고 조현수 씨가 눌렀다. 우린 그렇게 알고 있어. 그것도 아니요. 퐁당 소리가 나왔는데 나갈라 했더니 이은혜 씨가 바로 들어와가지고 야 아무 일 아니야 그냥 또 그냥 누워 있어. 그래도 이제 자기가 나갔대요. 근데 조현수 씨와 이은혜 씨가 물속에 있었대요. 그게 다요. 뭘 그게 살인미수냐고. 보고독은 여러 명이 같이 먹었대요. 참고만 해주. 보고는 뭔 독을 탔겠냐 이거죠. 그 말씀 드리고요. 그러니까 제 그냥 추측하는 건데 모르겠어요. 그 이준땡이라는 사람이 어떻게 진술할지는 몰라. 그러나 제 추측은 좀 그 여자 딴에는 김땡땡이라는 여자가 조윤 사귀는데 헤어졌고 하니까 그냥 열받아갖고 그렇게 좀 부풀려갖고 진술한 것 같기도 해요. 제 개인적인 생각은. 그렇던데 판사님 알아서 판단을 하겠죠. 그건 알아서 판단을 하겠고. 그리고 이제 앞으로 8차에서 15차까지 남았어요. 여러분 그렇게 남았고 또 다른 김주땡이란 여자는 어제 안 나왔고요. 참고만 해주시면 합니다. 나오긴 했는데 안 나왔어. 다음에 할지 그 사유서 낸 사람이 있더라고요. 또 그 사람일지는 모르겠고 출석 증인 출석 증인 불출석 사유서 신고서를 했더라고요. 누군가 그렇게 하고 오늘 여기까지 여기다 다 했죠. 얘기 됐죠. 응? 해지하는 거 몇 개 해지를 왜 하는가를 대충 사람들 몇 개 알려줘. 시로 되는 경우에는 어렵고 힘들다 보면은 경제적으로 어렵고 힘들다 보면은 다 해지하면 나만 손해인데 왜 시로되면 나만 손해잖아요. 그렇기 때문에 누구 해지한 경우와 시로 되기 전에 보험료를 내는 거 대충 알아들었죠? 여러분 나와서 판단하시면 저 같은 사람도 꽤 있을 거예요. 어떻게 하다 이렇게 해지되고 형수가 실적 올려야 하기 때문에 제 것 넣어줬고 그러다가 걔도 그때 형수가 한 소리가 도련님 제가 걔도 넣어주려고 했는데 여유가 없어서 그냥 실효되게 놔뒀다고. 아유 잘하셨다고. 아무튼 돈 잘 쓴다고. 음, 무슨 말씀인지 아시죠? 고만 굳이 1년 7개월씩이나 넣어줬는데 이제 그러다가 참고만 해주시면 합니다. 그 말씀 드리고요. 여기까지 할게요. 그 성관계 그러니까 우리가 왜 알아야 하냐 이거죠. 기본 상식적으로 봐서 그러니까 언론들이 문제라고요. 아니 조연수 씨와 이은희 씨가 하고 성관계를 했다 쳐요. 뭔 상관이냐고 여러분들하고 나랑 만약 진짜 그게 잘못됐다 알아서 판사님이 판결하면 돼요. 안 그렇습니까 여러분? 그 말씀 드리고요. 오늘 여기까지만 할게요. 자 또 뭐 있는데요 여러분? 다 집어치고 아무 증거 없고 자기네들이 그냥
말하는 거예요 그냥. 거짓말을 할 수도 있는 거고. 그리고 이게 웃긴 게 뭐냐면 증인으로 나오잖아요. 얼마 주는지 모르지만은 나라 세금으로 준단 말이야. 왜 그렇게 하냐고. 검사 측에 불렀으면 검사네 지네 돈으로 주라고 해. 사주 받는 경우도 있겠죠. 뭐 몇백만 원, 뭐 검사들 특활비 그런 걸로 주나 보고 막 그죠. 특활비 내역을 안 까잖아. 그런 걸로 증인 나오면 얼마씩 주는가 보고 막 몇백만 원에서 몇천만 원 그죠. 응? 혹은 몇십만 원, 몇백만 원 그런 걸 떠나서 어찌 됐던 간에 이제 뭐 체크를 하더라고요. 보안팀 보안 요원인가 그 사람이 그분이 네, 밖에 앉아 있는데 누구 누구 오셨어요? 김땡땡님 오셨어요. 여기 왔다. 그리고 또 뭐 누구 왔냐고 하면 예 이렇게 하고 계좌번 적으라고 들어. 그래 그러면 계좌이체 시켜준다고 증인 나온 거 그냥 오늘 그런 식으로 얼마인지 몰라요 제가. 세금으로 그러니까 세금을 주는 거 아니에요. 그것까지는 제가 모르겠다. 참고해 주시면 안다. 참고해 주시고 그렇다. 뭐 다 해명됐죠? 다 집어치고 자 이은혜 씨 꼭 무죄 받으셔라. 응? 그리고 뭐냐 그 우산 때려가지고 뭐 째려봤다네 뭐 쳐다봤다네. 째려본 게 아니고 쳐다봤어. 이렇게 딱 우산으로 그래 그나마 고인 어머니시잖아요. 우산 딱 때리니까 이렇게 쳐다보게 되죠 이렇게. 그리고 아무 말 없이 그냥 퇴장했어요. 무슨 말씀이냐면은 뭐 사람들이 뭐가 어쩌네 저쩌네 얘기를 하는데 그렇게 착한 여자가 어딨어요. 아무 잘못되는데 마셨어. 그래도 어쨌든 고인 어머니니까 그죠? 한번 쳐다보고 퇴장했다고. 네, 참고해주면 나 진짜 비쌌잖아. 이은혜 씨가 딱 한 번 제가 오늘만 다 안되고 어차피 변해인 측이 부른 사람 이거니까 6시 50분에 제가 나갔어요. 예. 원래 6시면 끝나잖아요. 다른 데는 다 문 닫았어. 거기만 하고 있다. 거기만 6시 50분까지 한 거예요. 원래 6시 안에 끝내야 돼요. 자, 판사님들이 왜 월급이 1,000만 원 이상이고 연봉이 1억이 넘는 쉽게 해서 1억이 넘는가를 이번 기회에 알았고요. 진짜 힘드시겠더라고요 판사님들. 무슨 말씀인지 아시죠? 나중에 그런 건 나중에 알려드리고 또 얘기해드릴게요. 글잖아. 얼마 힘든데 그게 앉아서 서서 막 우리 응? 막 2시부터 4시간, 4시간 동안 4시 10분 그러니까 2시부터 이제 3시 이은혜씨 재판 3시 6시 10분까지 화장실 안 가다가 10분만 쉬었다 오자고 뭐한 건데. 자 이은혜씨 다 집어치고 이은혜씨 꼭 무죄 받으셔가지고 국가 상대로 소송 걸어가지고 보상 받으시고 자 당연히 조윤수 씨도 마찬가지고요. 제가 조윤수 씨 얘기 안 해도 알아들으시면 돼요. 그러니까 이은혜 씨만 얘기해도 이은혜 씨 꼭 무죄 받으셔가지고 보상 받으시고 또한 보험사 상대로 파락블러스 알파 그리고 또한 그 악플러드 한테도 민형사상 보상 받으시기 바랍니다. 예. 너무 힘들어가지고 하고 또 다음 주 또 목요일 금요일 날 이제 제가 갈 때만 표를 끊어놨는데 올 때도 표를 끊어놔야겠어요. 아래. 예, 참고해 주시기 바랍니다. 특히 더나 또 방학 걸렸잖아요. 휴가철이잖아요. 이어 터진다고. 더나 또 금요일은 또 그거니까 확실히 좋은 점은 익산에서 서울까지가 1시간이나 1시간 10분이면 간다. 물론 비싸요. 4, 5만원씩에. 근데 비싼 대신에 1시간 만에 가잖아. 그리고 거기서 4, 50분이면 인천까지 가고. 어쨌든 2시간이면 간단 말이에요. 버스는 그 대신에 막 3시간, 4시간 걸려. 근데 요금은 싸. 2만 얼마야. 싸잖아요. 그렇기 때문에 그랬는데 상황 봐서 금요일날 걸린 날 얼마 안 남았으니까
내가 갈 때만 표를 끊어놨는데 이제 올 때까지도 그냥 용산에서 내려오는 게 빠르니까 다 끊어오려고 해. 그렇게 몇 번 안 나왔으니 그 1박 2일 때는 어차피 자고 오니까 다음 주에도 목요일날 갔다가 재판 보고 모텔에서 하룻밤 자고 재판 보고 내려오려고 그래. 참고만 해주시면 돼. 자 여러분 꼭 윤회 조연수 화이팅! 예, 여기까지 하겠습니다 여러분. 뭐 씨발 기사말 다 듣지 말고 내 말 들으면 돼. 내 말. 그리고 아니면 궁금하면 여러분들 와서 봐. 난 익산에서 재판 보러 가잖아. 응? 32명까지 앉을 자리가 있고 서서 보면은 다 해서 한 5, 60명까지 볼 수 있어요. 얼마든지 볼 수 있기 때문에 난 무릎 꿇고 자리 앉을 자리 없고 설 자리 없다. 무릎 꿇고 나서 보려고요 저는. 참고해 주시기 바랍니다. 자 오늘 여기까지 하겠습니다. 예 감사합니다. 오야스팡 됐습니다.